안녕하세요. 연세별의 연우 세경 은경입니다. 오늘은 사연을 정해서 저희가 몸으로 이제 그 사연을 다 해보는 건데, 이번에는 그 댓글에 이제 그 사연이 안 적혀 있어가지고, 은별씨 사연으로 이제 해볼 거고, 여러분들이, 저희가 해줬으면 좋겠는 사연을 댓글에다가 적어주시면은, 저희가 사연을 읽고, 지금 몸으로 표현을 해보도록 하겠습니다. 물론 사이다 편이에요. 물론 저희가 집에서 하는 거라 재미가 없을 수도 있지만 재미있게 봐주세요. 그럼 사이다 공소시효 사이다 공소시효 렛츠 고. 사이다 사연으로 렛츠 고. 일로 와. 사탕 줄게. 일로 와. 아니 안 줘도 돼.